여러분, 나비가 실제로 어떻게 맛을 느끼는지 아시나요? 놀랍게도 나비는 입이 아닌 발로 맛을 본답니다. 나비는 발에 있는 미각 수용체를 이용해 꽃의 맛을 감지하죠. 이 특별한 능력 덕분에 나비는 단맛이 나는 꽃을 찾아 헤매지 않고 바로 알 수 있어요. 하지만 그것뿐만 아니에요. 나비의 발은 매우 민감해서 어떤 꽃이 가장 영양가가 높고 어떤 꽃이 독이 있는지까지도 구별할 수 있답니다. 이렇게 나비는 자신의 발을 사용해 생존에 필요한 중요한 정보를 얻어내요. 정말 놀라운 능력이죠? 더 많은 놀라운 사실들을 알고 싶으시다면 구독과 좋아요 잊지 마세요.